আসলে matter of the fact অইলো গিয়া, বন্ধুর মন বড়। কারণ আখতা তার শখ উঠছে আমরারে খাওয়াইতে। এখন আমরা যদি নাই, তো ইটা কিতার বন্ধুত্ব, হ্যাঁ? আপনারা আবার বুঝইন না যেন যে আমরার টাইন টেকা নাই বা বন্ধুর টাইন টেকা নাই করি আমরা চাইরজনর খাবার পাঁচজনে খাইয়ার, ইলা না। আপনারা পয়লা কিন্তু একটা কিউট একটা ফুয়ার ফেস দেখিলছইন। এর মানে আপনারার দিন আজকে ভালা যাইবো, হ্যাঁ? সাবজেক্ট অইছে কিতা জানইন নি? প্রায় 2 ঘন্টা বুঝাইতে বুঝাইতে বন্ধুরে লইয়া আইছি একটা রেস্টুরেন্টো গ্রিল খাওয়ার লাগি। এখন বন্ধুয়ে কত টেকা দিয়া কয় আর দিত না, আমরা তো ইটার লাগি দেশ স্বাধীন করছি না, হ্যাঁ? মানবতা আইজ কই? এখন আমি কই, হ্যাঁ। আমি তুরা দিমু, তোমরা শরিক অইছি। না, ইটার লাগি তো আমরা দেশ স্বাধীন করছি না, আমরা তো করছি একজনে খাওয়াইবার লাগি। হ্যাঁ? আমি একখান জিনিস দেখছি রে, আলমে যদি ভিডিওর টেকা দেন বা খানির লাগি টেকা দেন, ভিউজ ভালা। তার ভিডিও থাকি ক্লিপ সুন্দর অয়। হয়, ক্লিপ সুন্দর অয়। 80% দিলে, 20% না, আগুনে দিলে। আয়া ভাই, ঠান্ডা থাক। তোমরা দিলাও না, ও তো শেষ অই যা। সমস্যা নাই, আপনারা দেখতে পারছইন এখন আমার বন্ধু ঢং ঢাং করছে, আসলে বন্ধুর মন বড়, ভিতরে গেলে খাওয়া পরে হে কিন্তু বিল দিব। শিওর দিব, হ্যাঁ? লজ্জায় কইতে পারেন না, লজ্জায় কইতে পারেন না যে বিল দিব। আর আমি কইয়ার, তোর কাছে আর তেলর টেকা দিতাম না এক বছর মাঝে। কইবার আগে কইবা, তেলর টেকা দিবে নি, অইলে যাইবো। না, খালি ফোন দিয়ার লোক, আগে তেল দিবে নি, তেল নাই আমার কাছে। তেল না দিলে বাড়াইও না, বিলকুল বাড়াইও না। আমি আর নাই, আর আইতাম না। আইজ না। আর ওই দেখরানি এগু। এ কিন্তু বার্সার, আমরা তারে কইতাম আর হে খাওয়াইতো, বুঝছো নি? আইও, আইও, ওয়েলকাম। আইও, খাওয়াইবে রে, হেও কিন্তু মানুষ ভালা। জানিও নি কিন্তু আমি দিও, 5 টাকা দিতাম। না বন্ধু, তুই কিন্তু খাওয়াইবে, খাওয়াইতে পারিস তো আইজ। টেকা 200 টেকার শর্ট, কোনটা দিলা? আয় খাইলিমু। অর্ডার করিয়ালে মরে কল দিও, আমি আইবো। ফার্মেসির মালিক অই যাইতা পারো। আচ্ছা, ওকে, যাইরাম, হ্যাঁ? গিয়া এখন খানি দানি করিলাই, আর বাদে দেখা যাইবো বিল কে দে আর কে না দে। ও বেটা, তোর এগুর বিবেক নাই নি? এখন তেলও নিল গি, এখন কয় খাইতো। তেলর মাত আমার মাতিলে সম্পর্ক শেষ, তোর কামে আইছি আমি কিন্তু। তোর বিবেক নাই রে বেটা। তেলও দিত, খাওয়াইতো। তোর তাড়াহুড়া থাকলে যাগি। না রে, আমি আমার আলমে খাওয়ার গতিকে আমি আইছি, আমার মাঝে যদি কান্দি কান্দি যাইলে হয়, তে আমার কত টাকার চাকরি যাইবো, আর এটার বাদে আমি আলমে খাওয়ার আমি। তুই আইলে থাকি, থাকি, তোর চাকরি যাইবো কি, যখন থাকি। না, না আইলে সাথী, না আইলে রাগ করলো না। আসলে matter of the fact অইলো গিয়া, বন্ধুর মন বড়। কারণ আখতা তার শখ উঠছে আমরারে খাওয়াইতে। এখন আমরা যদি নাই, তো ইটা কিতার বন্ধুত্ব, হ্যাঁ? বন্ধু খাওয়াইতে চার, বন্ধু না আইতে পারলে না, ইটা কিতার বন্ধুত্ব? আমরা চাই না ইটা বন্ধুত্ব, আমরা তো ইটার লাগি দেশ স্বাধীন করছি না, বুঝছো? ও বড় ভাই, কেউ দাম দিবা নি আমরারে তুরা? দাম দেইন না। দাম দিতা না, আমরা তো ছোটখাটো কাস্টমার, বুঝছো নি? আচ্ছা, 5 টাকা দাম দিলে ভাই, আইয়া কইবা তোমার দাম দিবা কিনা? তিনটা চা, তিনজন মানুষ, দুইটা চা দিলাম, একটা কাপ দিলাম। আচ্ছা, আইজও তো সেম করা যায়। বন্ধু দেখ, বন্ধু কিন্তু সারাও বিল দিব, আমরা বুঝরাম। যত এ ঢং ঢাং করো। আচ্ছা, সমস্যা নাই, আমরা পাঁচজন মানুষ, চাইরটা গ্রিল আনিলাম। তবু তুই সারা বিল দে, আমরা চাই তুই দিতে। ভাই, আমরারে পাঁচটা প্লেট দিবা, চাইরটা গ্রিল দিবা, মানে চাইর কোয়ার্টার গ্রিল দিলাইবা, আর এটা পাঁচটা প্লেট দিবা, একটা এক্সট্রা আগে, পাঁচজনে খাইমু। আমরার বন্ধুত্ব অইলো ঘনিষ্ঠ করার লাগি, আমরার কিন্তু টেকা আছে, বুঝছো নি? বন্ধুত্ব ঘনিষ্ঠ করার লাগি আমরা খাইয়ার। ভাইরে কইয়া দে, বেশি বেশ কম করতা না, আমি মায়ের মারামারি লাগি না। মাগনা খাইতো আর বড় পিস তো খাইবি। আপনারা আবার বুঝইন না যেন যে আমরার টাইন টেকা নাই বা বন্ধুর টাইন টেকা নাই করি আমরা চাইরজনর খাবার পাঁচজনে খাইয়ার, ইলা না। আমরা বন্ধুত্ব সম্পর্কটা বজায় মানে ঘনিষ্ঠ করার লাগি আমরা চাইরজনর খাবার পাঁচজনে খাই, বুঝছো? না, কোনো কথা না, কথা হইলে আমরা নাই, ও কাজ নাই। না, আমরা বন্ধু, ও পাঁচ গুণ আছে, একটা মানুষের টাইন 200 কোটি কইছে না নি? যদি টেকা দিলাই তোরে, তোর আর আমার সম্পর্কের মাঝে একটা টেকা সম্পর্ক আইবো। মাতে হইলে কি করতে হবে? যে খাওয়াইতে আমরা একজনে খাওয়াইতে। এই 9 টেকা কিন্তু মাথা আইতো না, তার লাগি সম্পর্ক নষ্ট হইতো। আমরা চাই না তো তোর সম্পর্ক নষ্ট। আর এখানে আজকে তারে কিন্তু খুব সুন্দর লাগে। এখন তুই না, ইটা ও খাওয়ানি, খাওয়াইতাম ওর ইটা তো দিও করে রে। না, আসলে না, আসলে তারে সুন্দর লাগে। আমি দেখছি। ইয়া, ইবি তো সেরা করি। Rolex, Rolex. Rolex. বাবা রে। আপনারাও কিন্তু কমেন্ট করি কইবা, আলমরে খুব সুন্দর লাগে, তাইলে আপনারারও খাওয়াইবো। অরিজিনাল এডিডাস জুতা। ও বাবা রে, ও সেরা। বুঝলেন না, দুবাই থেকে আসছে। খাওয়াইতে না। বাদে আমারে তোমরা বিল দিয়ালে লাগতেই বাদে আমার। বুঝলি যে।